유나님은 MBTI에서 J가 98%. 그렇게 나오더라고요. 100% 아니야? 아니 아직 2%는 아 아니야. 거짓말 치지 마. 진짜 제이가 100%일 거예요. 왜 그렇게 생각해? 정말 계획적이거든요. 제가 할 말이 있어요. 제가 왜? 같은 방인데요. 오늘 저희는 7시 35분에 픽업이에요. 아침에 샵을. 이 친구는 6시부터 일어나가지고 계획을 막 세우는 거야. 나는 자고 있는데 혼자 막 허시허시허시 소리가 나요. 어떻게 해? 뭔가 소리가 나요. 그래서 내가 딱 그 생각이 든 거야. 너랑 같은 방을 했어야 됐다. 얘는 계획이 너무 있고 전 계획이 너무 없어가지고. 아니요. 만약에 은지 씨랑 같은 방 쓰잖아요. 둘 다 못 일어나요. 이렇게 해서 일어나는 거예요. 은지가 제일 빨리 일어나. 근데 은지 언니는 그냥 눈이 떠진다 아침에. 그래 얘가 제일 빨리 일어나. 알람이 아니고 그냥 눈이 떠진다. 이목구비가 다 열려 아침에. 큰 눈이 딱 열려요. 눈, 이렇게 콧구멍, 갑자기. 입 다 열려.